อย่าเฮ็ดได้อุปัชฌาย์เป็ดเด้อ เข้าใจบ่ อุปัชฌาย์เป็ด บวชมาแล้วบ่นำลีนำไลนำลูกศิษย์ลูกหา บวชมาบางเทื่อเอามาปะไว้แล้วก็หนี ฮอดบ่มาเบิ่งมาแยง มากำกับนำซา บ่บอกบ่สอน อยากเอามาเอามา อยากเอาหนีเอาหนี อย่างท่านว่าอุปัชฌาย์เป็ด เป็ดกาบ ไข่ละถิ่มเลย มันบ่ฟัก มันบ่ฟัก โอ้ย นะ จักเอามาแต่ไส จักบวชยามใด เอามาแล้ว ห้วนห้วนอยู่นำวัดใหญ่นี่ก็มี บ่แล้วบ่มาบอก ช่วยกันบอกกันสอน บ่กำกับนำซา ให้นั่น มาแต่บ้านใด อันนี้เพิ่นมาอีกแล้ว ปลอไปแล้วนี่บ่ บ่แล้วเพิ่นปะแล้วบาดนี้ จักเขาอยู่ในใด ในนั้นน่ะ ซอยกันแล้ว มาก็มา ดีแล้ว เขาบวชน่ะ ดีแล้ว แต่ว่าเพิ่นบ่มากำกับนำซา บ่มาบอกกล่าวสั่งสอน บ่พาทำกิจวัตร แหม มันสิเป็นอุปัชฌาย์เป็ดกาบเลยเด้อ แบบนั้นบ่เป็นตาเอาแล้วนะ นี่ว่าเบิ่งสอดส่องดูแลนำกัน